మూడో స్కందం 14వ అధ్యాయం 6వ శ్లోకం. యతోత్తాన పదః పుత్రో మునినా గీతయార్భకః మృత్యోః కృత్వైవ మూర్ధ్యాని అంఘ్రీం ఆరురోహ హరేః పదం. Translation: By hearing these topics from the sage Narada, the son of King Uttanapada, Dhruva, was enlightened regarding the personality of Godhead and ascended to the abode of the Lord, placing his feet over the head of death. Purport by Srila Prabhupada. Jai Srila Prabhupada. While quitting his body, Maharaj Dhruva, the son of King Uttanapada, was attended by personalities like Sunanda and others, who received him in the kingdom of God. He left his world at an early age as a young boy, although he attained the throne of his father and had several children of his own. Because he was due to quit this world, death was waiting for him. He did not care for death. However, and even with his present body, he boarded a spiritual airplane and went directly to the planet of Vishnu because of his association with great sage Narada, who had spoken to him the narration of the pastimes of Lord. Okay. So ఇక్కడ ఇది ఎక్కడి నుంచి వచ్చింది అని అంటే విదురుల వారు విన్నారు. ఎప్పుడైతే మైత్రేయ ముని చెప్పారో, చాలా క్లుప్తంగా చెప్పారో, వరాహ స్వామి ఏ రకంగా అవతరించారు అదంతా చాలా క్లుప్తంగా చెప్పేసినప్పుడు అతనికి కనివి తీరలేదు. ఇంకా నాకు కొద్దిగా చెప్పండి అని అన్నారు. సో ఇది మనకి భాగవతం అనేది మల్టీఫెసిటెడ్, అంటే కేవలం ఒకరు ఇంకొకరితో చెప్తున్నట్టుగా మాత్రమే కాదు. శ్రీమద్ భాగవతం అనేది ఎన్నో సన్నివేశాల్లోని చెప్పడం అనేది జరిగింది. సో ఇది మొదలుగా ఫస్ట్ లోని ఎవరు తెలుసుకున్నారు ఇది శ్రీమద్ భాగవతం అందరికంటే ముందు? పరీక్షిత్ మహారాజుకి శుకుడు చెప్పాడు. దానికంటే ముందు ఇంకా ఉన్నది విదురుడు విన్నాడు ప్రభుజీ, మైత్రేయ ముని. దానికంటే ముందు ఇంకా విన్నారు సూతముని మొదలైన సూత గోస్వామి తెలుసుకున్నది పరీక్షిత్ మహారాజ్ దగ్గర కూర్చున్నప్పుడు, ఎప్పుడైతే సుఖదేవ్ గోస్వామి చెప్పారో. కానీ సుఖదేవ్ గోస్వామికి ఎవరు చెప్పారు? నారదుడు వ్యాసుడికి చెప్పారు. నారదుల వారు వ్యాస మహర్షికి చెప్పారు. కానీ ఇంకా కూడా మనం ఆల్రెడీ చదివాం అది శ్రీమద్ భాగవతంలో. సనక సనందాదులు గంగా నదిలోని వాళ్ళు మునక వేసి, ఎక్కడ దీని నుంచి మహర్లోకం, జనర్లోకం, తపర్లోకం, అక్కడి నుంచి వారు మునక వేసి పాతాళ లోకం కంటే కూడా కిందన వారు ఆ ఆదిశేషుల వారికి తడిసున్న వారి కురులతో పాటు నమస్కారం పెట్టుకున్నప్పుడు అప్పుడు ఆదిశేషుల వారు శ్రీమద్ భాగవతం సనక సనందాదులకి, నలుగురు కుమారులకి చెప్పారు. సో ఇది మళ్ళీ సనక సనందాదులు ఎప్పుడైతే దాన్ని తెలుసుకున్నారో వారెవరికి చెప్పారు? అది సాంఖ్యాయన బదరికావనంలో నరనారాయణులకు ప్రభుజీ. హరే కృష్ణ. ఎవరికి మాతాజీ? నరనారాయణులకి. ఎవరికి? ఎక్కడ? నరనారాయణులకి సనక సనందాదులు చెప్తారు ప్రభుజీ. బదరికా ఆశ్రమంలో. ఓకే. నెక్స్ట్ సాంఖ్యాయన మునికి అది తెలియజేయడం అనేది జరిగింది. సాంఖ్యాయన ముని దాన్ని పరీక్షిత్ ఇది ఇతనికి చెప్పారు, పరాశర మునికి. పరాశర ముని మరియు మైత్రేయుల వారికి చెప్పారు. మరియు పరాశర ముని తన కొడుకైన కృష్ణద్వైపాయన వ్యాస మహర్షికి చెప్పారు. అండ్ అట్ ది సేమ్ టైం నారద ముని కూడా వ్యాస మహర్షికి చెప్పారు. నారద ముని ఎవరికి కనిపించినా సరే కూడా వారికి ఇది చెప్తూనే ఉంటారు శ్రీమద్ భాగవతం. వారి యొక్క క్వాలిఫికేషన్ ఏంటి అని అంటే వారు చాలా గొప్ప ఉత్తమ శ్రేణి భక్తులు. వారు
అండ్ వారు ఎవరికైతే లభిస్తారో, వారు ఎవరికైతే కనిపిస్తారో వారికి నారాయణుడు ఖచ్చితంగా వచ్చేస్తారు. ఇక్కడ ఇంకొకటి అర్థం చేసుకోవాల్సింది ఏంటి అని అంటే, నారద అంటే నార ప్లస్ దా. సో యశోద అంటే దా అంటే ఇచ్చేవారు, యశోద అని అంటే యశముని ఇచ్చేవారు, కీర్తిద అంటే కీర్తిని నారాయణ ఇచ్చేవారు. కరెక్ట్. నారద అని అంటే నారాయణుణ్ణి ఇచ్చేవారిని నారద అని అంటారు. సో ఒకటి గుర్తు పెట్టుకోవాల్సింది ఏంటి అని అంటే, ఈ గురు శిష్య పరంపరలో ఉండేవారు గురువులు ప్రతి ఒక్కరు కూడా నారదుల యొక్క వారి సాక్షాత్కారమే. వారే గురువులే సాక్షాత్ నారదులు. అంటే కేవలం వారేదో అంటే నారద ముని లాంటి వారనే కాదు, పేరు కూడా నారదానే. ఎందుకు అని అంటే, గురువు దగ్గరికి ఎవరైతే చేరుకుంటారో, గురువు పాదాల దగ్గర ఎవరైతే దీక్ష పొందుతారో, గురువు ఎవరికైతే మహామంత్రాన్ని సూచిస్తారో వారికి గురువు యొక్క ఆశ్రయం లోపల, ఆశ్రయం అంటే యాక్చువల్గా ఆశ్రయం మాత్రమే కాదు, దీక్ష, గురువు ఎవరెవరికైతే దీక్షనిచ్చారో వారందరికీ కూడా నారాయణుడు దక్కినట్టే. వారు ఖచ్చితంగా దీక్ష పొందిన వారు ఈ లోకంలో గాని నరకలోకాల్లో గాని వెళ్ళే అవకాశమే లేదు. వారికి ఖచ్చితంగా భగవంతుని లోకానికి చేరుకునే దానికే అది మార్గం. కాకపోతే దీక్ష పొందగానే అని కాదు, కొంతకాలం పట్టచ్చు, బట్ వారు ఖచ్చితంగా భగవంతుని లోకానికి చేరుకునేస్తారు. సో ఈ రకంగా గురువులు కూడా నారదుల యొక్క స్వరూపమే. గురువులు ఇది దీక్ష ఎవరైతే తీసుకుంటారో ఈ 4 సాంప్రదాయాల్లోని వారు ఖచ్చితంగా వారి యొక్క పరమధామం అనగా భగవంతుడి ధామాన్ని చేరుకుంటారు. వీరు కాకుండా ఇంకెవరి దగ్గరైనా, ఈ 4 సాంప్రదాయాలు కాకుండా ఇంకెవరి దగ్గరైనా దీక్ష తీసుకున్నారంటే వారి లోకానికే వెళ్తారు, భగవంతుని లోకానికి మాత్రం రాలేరు. సో కాబట్టి చాలా చాలా కేర్ఫుల్ గా ఉండాలి. గురువుల దగ్గర ఎవరైతే దీక్ష తీసుకుంటారో వారు నారదులే, కాబట్టి నారాయణుడు వారికి లభించినట్టే. సో ఆ రకంగా కృష్ణద్వైపాయన వ్యాస మహర్షికి కూడా నారదుల వారు కూడా సూచించారు. సో ఇక్కడ మల్టిపుల్ ప్లేసెస్ తోని అండ్ అట్ ది సేమ్ టైం ఇతను మైత్రేయ ముని కూడా ఇక్కడ విదురుల వారికి చెప్తున్నారు శ్రీమద్ భాగవతం. సో కాబట్టి నైమిషారణ్యంలోని మళ్ళీ మిగతా ఋషులు వారందరూ కూడా చెప్తారు. హరే కృష్ణ. సో ఈ రకంగా మల్టిపుల్ ప్లేసెస్ లోని సేమ్ శ్రీమద్ భాగవతం అనేది చెప్పడం అనేది జరుగుతోంది. ఇక్కడ దాని గురించి అన్నిటి గురించి ప్రస్తావన తీసుకొస్తున్నారు. ఈవెన్ మీరు ఎప్పుడైతే ఇంట్లో ఏదైనా పూజలు చేస్తారో, సత్యనారాయణ వ్రత కథ కానీ లేకపోయిందా ఇంకేదైనా వినాయక చవితి కానీ అటువంటివి చేసినప్పుడు ఇంతకు ముందు ఇదే రకంగా ఒకసారి ఈ రాజు ఇట్లా అడిగే, సో దానికి ఈ ఋషి ఈ రకంగా సమాధానం ఇచ్చాను అని మీకందరికీ కూడా ఆ స్టోరీస్ లోని మీరు వినడం అనేది జరిగింది. సో దాని వ్రతం యొక్క ఫలితం కలగాలి అని అంటే ఆ కథ శ్రవణం అనేది కూడా చేయాలంటారు. ఎందుకు అని అంటే ఇవన్నీ కూడా ప్రూఫ్స్ అన్నమాట. సో కోర్టులోని కూడా ఏదైనా ప్రూఫ్ పెడితేనే జడ్జి కూడా యాక్సెప్ట్ చేస్తారు. అదే రకంగా మనకి కూడా ఈ ప్రూఫ్లు పెడుతున్నారు అక్కడ ఆ కథల మాధ్యమంగా. సో ఈ రకంగా డిఫరెంట్ సన్నివేశాలు, యాక్చువల్గా అది కథలు కూడా కాదు, సన్నివేశాలు. సో డిఫరెంట్ టైమ్స్ లోని ఈ రకంగా అడగడం అనేది జరిగింది. సో అడిగినప్పుడు ఈ రకంగా అది జరిగినది అని దాని గురించి చెప్తున్నారు. సో ఇక్కడ సేమ్ క్వశ్చన్ మైత్రేయుల వారు చెప్తున్నారు. ఇదే ప్రశ్నని ఇంతకు ముందు కూడా అడగడం అనేది జరిగింది. ధ్రువ మహారాజ్ అడిగారు. ధ్రువ మహారాజ్ ఎవరు అని అంటే ఉత్తానపాదుల వారి యొక్క పుత్రుడు. మరి ఉత్తానపాదుల వారు ఎవరు? కరెక్ట్. ఎంతమంది పిల్లలు స్వయంభూ మనువుకి? ఇంకా తన భార్య పేరేంటి? శతరూప ప్రభుజీ. శతరూప. ఎక్సలెంట్. ఎంతమంది పిల్లలు, ఎంతమంది కొడుకులు, ఎంతమంది కూతుర్లు? కొడుకులు వీళ్ళిద్దరు ప్రభుజీ, ప్రియవ్రతుడు ఉత్తానపాదుడు. కుమార్తెలు దేవహూతి, ముగ్గురు. ప్రసూతి, అకూతి, దేవహూతి, ఆకూతి, ప్రసూతి. ఆకూతి, ఆకూతి, దేవహూతి, ప్రసూతి.
సో ఈ రకంగా వారికి యొక్క 5 పిల్లల్లోంచి 2 కొడుకులు ప్రియవ్రత మరియు ఉత్తానపాద. సో ఉత్తానపాదని యొక్క పుత్రుడే ధ్రువ మహారాజ్. సో అతను కూడా చాలా చిన్న వయసులోనే శరీరంతో పాటు ఆయన భగవంతుడి దగ్గరికి చేరుకున్నారంట. వైల్ క్విటింగ్ హిస్ బాడీ, మహారాజ్ ధ్రువ, ది సన్ ఆఫ్ కింగ్ ఉత్తానపాద, వాజ్ అటెండెడ్ బై పర్సనాలిటీస్ లైక్ సునంద అండ్ అదర్స్. సో ఉత్తానపాదుడి యొక్క పుత్రుడైన ధ్రువ మహారాజ్ ఆయన ఎంత గొప్ప భక్తుడంటే అతన్ని రిసీవ్ చేసుకునేదానికి సాక్షాత్ గొప్ప గొప్ప ఋషులు మునులందరూ కూడా వచ్చారంట. చిన్న వయసు అతనిది. సో he left the world at an early age as a young boy, although he attained the throne of his father and had several children of his own. సో ఎలా పొందారు అతను ఆ రాజ్యాన్ని, అదందరికీ తెలుసు. తన సవితల్లి చెప్తారు, తండ్రి ఒళ్ళోని కూర్చోవాలనంటే నువ్వు భగవంతునికి, నువ్వు రాజ్యం నువ్వు ఉండాలి అని. సో తన సొంత తల్లి ఏమంటారంటే, నువ్వు మరి అలాంటప్పుడు నారాయణుడికి పూజ చేయని అంటారు. నారాయణుడికి కేవలం రాజ్యం కోసమని. సో అర్థార్థి, రాజ్యం కోసమని, ధనం కోసం అతను వెళ్తుండగా నారదముని కనిపిస్తారు. నారదముని కనిపించి అతనికి ఇన్స్ట్రక్షన్ ఇస్తారు. ఫస్ట్ అడుగుతారు, ఏమయ్యా నువ్వు వెళ్ళిపో, ఇంత చిన్న వయసులో నువ్వు తపస్సు ఏం చేస్తావని. లేదు లేదు, మా అమ్మగారు చెప్పారు, నేను ఎలాగైనా చేయాల్సిందే. సరే అయితే అని. అప్పుడు అతనికి ఇక్కడ దీన్ని బట్టి మనకి తెలిసిందని ఏంటి అని అంటే, సో ఇక్కడ చెప్పున్నారు, హీ లెఫ్ట్ ది వరల్డ్, ఓకే, బికాస్ హీ వాజ్ డ్యూ టు క్విట్ ది వరల్డ్, డెత్ వాజ్ వెయిటింగ్ ఫర్ హిమ్. హీ డిడ్ నాట్ కేర్ ఫర్ డెత్, హౌఎవర్, అండ్ even with his present body, he boarded a spiritual airplane and went directly to the place of Vishnu because of his association with great sage Narada, who had spoken to him the narration of pastimes of the Lord. సో ఇక్కడ కేవలం అతనికి కనిపించి సరేలే వెళ్ళి నువ్వు తపస్సు చేసుకో అని మాత్రమే చెప్పలేదు. ఇక్కడ క్లియర్ గా మనకు చెప్తున్నారు ఏంటంటే, నారదముని భగవంతుని గురించి చెప్పారు. ఏదైనా ఒక గుడికి వెళ్ళాలి అని అంటే ఆ గుడి యొక్క స్థల పురాణం ముందు తెలుసుకోవడం ఇంపార్టెంట్. అక్కడ అసలు ఏం జరిగింది, ఎందుకు ఆ గుడి అసలు వచ్చింది అక్కడికి. ఒక గురువు దగ్గర మీరు ఆశ్రయం తీసుకోవాలి, లేకపోతే దీక్ష తీసుకోవాలంటే ముందు ఆ గురువు గురించి తెలుసుకోవాలి. అతను ఇంతకీ ఎవరు, ఆ గురువు, అతను ఏం చేశారు ఇప్పటిదాకా, అసలు అతని యొక్క ఎంత గొప్ప భక్తుడు అతను అనేది అవి తెలుసుకున్నారు అని అంటేనే మీకు ఆ గురువు దగ్గర దీక్ష తీసుకునేదానికి తపన అనేది ఉంటుంది. ఒక గుడి గురించి తెలుసుకున్నారు అని అంటే ఆ గుడికి వెళ్ళాలనే ఆతృత ఉంటుంది. ఊరికనే తెలుసుకోకుండా వెళ్ళారు అని అంటే అదొక పిక్నిక్ స్పాట్ అవుతుంది అది. కాబట్టి ఇక్కడ భగవంతుడి గురించి తపస్సు చేసే కంటే ముందు మరి భగవంతుడి గురించి నువ్వు తెలుసుకోవాలి కదయ్యా. తెలుసుకోకుండా ఊరికనే ఏదో తపస్సు చేసేస్తే ఏం దొరుకుతుంది నీకు అంటే, సరే చెప్పండి నాకు ఇంతకీ ఎవరు ఆ భగవంతుడు, నారాయణుడు ఎవరు అంటే, అప్పుడు నారదముని శ్రీమద్ భాగవతం అంతా కూడా ఇతనికి ధ్రువ మహారాజ్కి చెప్పడం అనేది జరుగుతుంది. ఇది వినిన తర్వాత ధ్రువ మహారాజ్కి కళ్ళల్లోంచి నీళ్లు కారిపోతూ ఉంటుంది. ఇంత గొప్పవారా నా భగవంతుడు, ఆ భగవంతుడికి నేను ప్రార్థించేదానికి నేను ఎంత గొప్ప భాగ్యాన్ని పొందున్నాను. సో నేను అతని యొక్క అంశని అని చెప్పని నాకు శ్రీమద్ భగవద్గీతలో చెప్పున్నారు. అండ్ అది కాకుండా నా యొక్క అసలైన తండ్రి ఎవరు అని అంటే అహం బీజ ప్రదాపిత అని చెప్పని అన్నారు. సో అటువంటి ఆ దేవాది దేవుడిని నేను ప్రార్థిస్తున్నాను, అది కూడా అసహ్యంగా కేవలం ఏదో రాజ్యం కోసమనా. సరే అయినా కూడా నేను ఇక్కడ వచ్చింది దానికోసమే కాబట్టి భగవంతునే ప్రార్థిస్తాను, ఆ నారాయణనే ప్రార్థిస్తాను అనుకొని కూర్చున్నారు ధ్రువ మహారాజ్. కానీ మనసులో మాత్రం చాలా విపరీతమైన ఆందోళన నడుస్తూ ఉంది. నేనైనా ఇంత అసహ్యంగా ఒక రాజ్యం కోసం అని నా భగవంతుణ్ణి నేను తపస్సు చేసి మెప్పించేది ఎందుకు, దానికోసమనా. ఇప్పుడు తండ్రి వచ్చి నాయన నీకేం కావాలి, తల్లి నీకేం కావాలి అనేసి తండ్రి అడిగినప్పుడు మనం ఏదో 10 రూపాయలు 5 రూపాయలు అడిగేదానికంటే కూడా నాన్నగారు నాకు మీరు కావాలి, మీరు ఎల్లవేళలో నాతో పాటు ఉండండి అనేసి అడగాల్సింది పోయి ఏ 5 రూపాయలు 10 రూపాయలు అది అడిగేసి తప్పించుకుంటున్నట్టుగా ఉన్నది, నాకు వద్దు అని చెప్పని ఎప్పుడైతే భగవంతుడు ప్రత్యక్షం అవుతారో, స్వామి నాకు ఏదో కోరుకున్నాను, నేను ఏదో దీనికోసం ఏదో కోరికతో నేను తపస్సు చేశాను, కానీ నాకు ఇప్పుడు ఆ కోరికలంతా కూడా పోయింది,
నాకు నారదముని మీ గురించి సర్వము చెప్పిన తర్వాత నాకు ఇప్పుడు నాకే కోరికలు లేవు, నాకు ఇంకేం వద్దు, నాకు మీరే కావాలి అని చెప్పని అడగడం అనేది జరుగుతుంది. నారదుల వారు చెప్పేది అంత భావంతో చెప్తారు. సో సాధు సంగ సాధు సంగ సాధు సంగ సర్వశాస్త్ర కోయ్, లవమాత్ర సాధు సంగ సర్వసిద్ధి హోయ్. ఒక భక్తుడితో పాటు ఉత్తమ శ్రేణి భక్తుడితో పాటు కానీ కొద్దిపాటు సేపు మీరున్నా సరే కూడా ఆ కొద్దిపాటు సేపట్లోని అతను ఎంత భావ విభోరుడై చెప్తారు అని అంటే భగవంతుని గురించి మనకు అక్కడ అది వినకుండా వెళ్ళిపోవాలి అనే మనసు రాదు. ఇంకా ఇంకా వినాలనిపిస్తుంది, శ్రవణానందం కలుగుతుంది. భగవంతుడి గురించి యాక్చువల్గా చెప్పాలని అంటే ఎంత వినినా చెవులకు సరిపోదు. ఇంతకు ముందు కూడా మనం చూసాము, విదురుల వారికి భగవంతుడి గురించి ఇంకా ఇంకా వినాలనుంది, మైత్రేయుల వారిని అడిగారు. అదే రకంగా ధ్రువ మహారాజ్ కూడా నారదుల వారిని అడిగారు. అలాగే హిరణ్యకశిపు పుత్రుడైన ప్రహ్లాద్ మహారాజ్ కూడా ఇలాగే అడిగారు నారదమునిని. సో నారదముని ఎవరికి కనిపించారో వారందరికీ భగవంతుడు లభించినట్టే. ఈవెన్ రత్నాకర్ ఎవరైతే తర్వాత వాల్మీకిగా మారారో వారికి కూడా నారదుల వారు కనిపించారు. కానీ ఒక్కొక్కరికి వారి యొక్క కెపాసిటీ బట్టి, ఆ కాలము బట్టి వారికి నామం అనేది ఒక్కొక్కరికి ఒక్కొక్కటి ఇచ్చారు. రత్నాకర్కి రామనామ జపం చేసుకోమన్నారు. అదే రకంగా దీనికి ఇతనికి ధ్రువ మహారాజ్కి, ప్రహ్లాద్ మహారాజ్కి వారికి కృష్ణుడి గురించి ఓం నమో భగవతే వాసుదేవాయ ఆ రకంగా మంత్రం చెప్పారు. ఒక్కొక్క యుగంలోని ఒక్కొక్క రకమైన మంత్రాన్ని చెప్పారు. సో ఈ రకంగా చెప్తూ వచ్చారు. సో ఇక్కడ నారదముని ఇది ఇంతకు ముందు చెప్పారు కాబట్టి అది గుర్తు పెట్టుకున్నారు ధ్రువ మహారాజ్. సో ధ్రువ మహారాజ్ కూడా ఇదే ప్రస్తావన తీసుకొని వచ్చారు. వరాహ రూపం గురించి అతను కూడా చెప్పారన్నమాట. ఎందుకు? నారదముని ఆల్రెడీ చెప్పారు కాబట్టి. అండ్ అంతేకాదు, he left the world at an early age as a young boy, although he had attained the throne of his father and had several children of his own. అతనికి ఎంతో మంది పుత్రులను, అతను రాజ్యాన్ని కూడా పొందారు, భగవంతుడి ఆశీర్వాదం దక్కింది కాబట్టి ఆయనకి ధ్రువ తార. ఆయన ఆఖరికి కోరుకునింది ఏమీ లేదు, నాకు రాజ్యం అనుకున్నాను కానీ నాకు రాజ్యం వద్దు స్వామి అని అన్నారు. కానీ భగవంతుడే చెప్పారు, నీకు రాజ్యం వద్దని నువ్వు అంటున్నావు, మనం ఏదైనా అడిగామంటే భగవంతుడిని మనం అడిగినంత దాకానే ఇస్తారు. కానీ ఏం అడగకుండా ఉంటే భగవంతుడు మనకి కావాల్సింది, అవసరం లేనట్టు అన్నీ కూడా మనకి ఇస్తారు, అడిగిన దానికంటే ఎక్కువ ఇస్తారు. సో ఈ రకంగా భగవంతుడిని మాత్రమే కోరుకున్నారు ధ్రువ మహారాజ్. కానీ ధ్రువ మహారాజ్కి ఇచ్చింది కేవలం అతను నారాయణుణ్ణి అతనికి అతనే సమర్పించుకోవడం మాత్రమే కాదు, అతనికి ధ్రువ తార కూడా అతని పేరు మీద ఇచ్చేశారు, తీసుకో ఇది నువ్వు అని. సో అతని కోసమని ఇంకా కాలం అనేది ఎవరి కోసం ఆగదు, ఆయన కాలం సరిపోయింది. సో ఆయనకి శరీరం త్యాగం చేయాల్సిన సమయం వచ్చింది. కానీ అతనికి చావు గురించి అసలు ఏమాత్రం భయం లేదు. అండ్ ఈవెన్ విత్ హిస్ ప్రెసెంట్ బాడీ హీ బోర్డెడ్ ది స్పిరిచువల్ ఎయిర్ప్లేన్. సో మీరు ఒకటి ఆలోచించండి, అర్థం చేసుకోండి, ఎవరికి కూడా వారి శరీరంతోని వారు భగవంతుని లోకానికి వెళ్ళేదానికి లేదు. ఎందుకు లేదు అనంటే, ఫస్ట్ది ఈ స్థూల శరీరం అనేది మనకి ఈ పంచమహాభూతాలతో తయారైనవి. పంచమహాభూతాలు ఈ లోకంలోనే కలిసిపోవాలి. అండ్ నెక్స్ట్ వస్తుంది సూక్ష్మ శరీరం. ఆ సూక్ష్మ శరీరం అనేది మనకి బుద్ధి, మనస్సు, మిథ్యా అహంకారం, ఈ మూడిటితోనే కూడా కలిగి ఉంటుంది. సో ఈ మూడు కూడా వారు మళ్ళీ త్యాగం చేసుకోవాలి. వాటిని త్యాగం చేసుకొని వారు భగవంతుని లోకానికి వారు చేరుకోలేరు. ఎందుకంటే మిథ్యా అహంకారం అంతా కూడా ఇక్కడే విడిచిపెట్టుకోవాలి. కాకపోతే ఇక్కడ వారికి ఆ మిథ్యా అహంకారం అనేది కంప్లీట్ గా ఎప్పుడైతే భగవంతుని దర్శనం కలుగుతుందో, ఒక్క నిమిషం, अभी क्लास में हूँ, अभी नहीं देखूंगा, बाद में आइएगा. సో వారు మిథ్యా అహంకారం అనేది వారికి లేదు. ఎందుకనంటే వారు భగవంతుడినే సాక్షాత్ అతను దర్శనం చేసుకున్నారు. అండ్ దానికంటే ఇంపార్టెంట్, నారద మునిని యొక్క ఆశ్రయం అతను తీసుకున్నారు.
కాబట్టి అంత గొప్ప భక్తుల యొక్క ఆశ్రయం ఎప్పుడైతే తీసుకున్నారో అంత గొప్ప భక్తుల యొక్క ఆశ్రయం ఎప్పుడైతే తీసుకున్నారో వారికి మిథ్యా అహంకారం అనేది కూడా ఉండదు. సో ఎవరైతే భక్తి మార్గాన్ని అవలంబిస్తారో దాన్ని అటువంటి వారికి ఏంటి అని అంటే స్వతహగానే భగవంతుడు వారి గురించి కేర్ తీసుకుంటారు. దాన్ని ఉపమానం కూడా ఇస్తున్నారు. ఫర్ ఎగ్జాంపుల్, ఎవరైనా చిన్న పిల్లలు, సో చిన్న పిల్లలు వారు ఏంటంటే మలమూత్రాల్లోని వారు కవర్ అయిపోయి ఉంటారు. వారు మామూలుగా మలమూత్రాలు విసర్జించేసి ఉంటారు. శరీరం అంతా కూడా మలమూత్రాలు ఉంటాయి. కానీ వాళ్ళు ఒకవేళ అనుకున్నారంటే చిచి నా తల్లి వస్తున్నారు నన్ను ఎత్తుకునేదానికి, నేను ఈ మలమూత్రాలతోని నా శరీరం అంతా కూడా నిండి ఉన్నది, నేను పరిశుభ్రపరిచిన తర్వాతే నేను నా తల్లిదండ్రుల దగ్గరికి వెళ్తాను అని అనుకుంటే అది కాదు. అది ఆ రకంగా అవ్వలేదు. ఎందుకు అని అంటే వారంతటి వారే క్లీన్ చేసుకోవాలని అనుకోవచ్చు, కానీ క్లీన్ చేసుకోలేరు. వారికి తల్లిదండ్రులే, తల్లి ఎప్పుడైతే చూస్తారో అరే రే నా పిల్లలు మలమూత్రాలు అంతా కూడా వారి శరీరం అంతా అయిపోయి ఉన్నది, చేతులకి కాళ్ళకి మొహానికి అంతా కూడా అయిపోయి ఉన్నదే అని చెప్పని తల్లి ఎప్పుడు కూడా విసుక్కోరు. తల్లి వస్తారు, ఆనందంగా ఎత్తుకొని వెళ్తారు పిల్లల్ని, స్నానం చేయించి శుభ్రపరిచి మళ్ళీ నూతన వస్త్రాలు వారికి వేసి పాలు తాగిపించి వారికి మళ్ళీ పరిశుభ్రమైనటి దీంట్లోని ఉయ్యాల్లోని పడుకోబెట్టి వాళ్ళని ఊపుకొని మరి వాళ్ళకి జోకొడతారు. అదే రకంగా పిల్లలు కూడా ఏంటి అని అంటే వారిని వారే శుభ్రపరచుకోవాలని అనుకుంటే కాదు, దానికి తల్లే కావాలి. అదే రకంగా మనలోని ఉండే నెగటివ్స్, అంటే మనం భక్తి వచ్చిన తర్వాతే నేను భగవంతుడిని ఆశ్రయిస్తాను అని అనుకుంటే కాదు. భక్తి అనేదే ప్యూరిఫికేటరీ ప్రాసెస్. భగవంతుడు తల్లే ఇంత పరితపించిపోతున్నారు అని అంటే భగవంతుడు ఇంకెంత పరితపించిపోతారు. కాబట్టి భగవంతుడు ఏంటి అని అంటే భక్తులకి ఎవరైతే భక్తి మార్గంలో ఉంటారో వారు నేనే పరిశుభ్రపరుచుకున్నాక భక్తి మార్గంలోకి వెళ్తాను, వయసు వచ్చినాక నేను అప్పుడు యుక్త వయసు వచ్చినాక అప్పుడు నేను భక్తి చేసుకుంటాను అని అనుకుంటే కాదు. భగవంతుడు అటువంటి వారికి ఎవరైతే భక్తులు ఉంటారో వారిలో ఉండే అనర్థాలన్నింటినీ కూడా భగవంతుడే తొలగించేస్తారు. కాబట్టి మనం ఎవరైతే భక్తి మార్గంలోని ఉంటామో వారికి అనర్థాలు ఉండొచ్చు, వారికి మనసు బుద్ధి మిథ్యాహంకారం కూడా ఉండొచ్చు. అయినా సరే కూడా మనం ఏంటంటే ఎప్పుడైతే భక్తి మార్గంలో ఉంటామో భగవంతుని ఆశ్రయిస్తాము. కానీ ఇక్కడ ధ్రువ మహారాజ్ చాలా ఉత్తమ శ్రేణి భక్తుడు. అతను చాలా చిన్న వయసు నుంచే కేవలం భక్తిలో ఉన్నారు. అతనికి భక్తి తప్పించి ఇంకేది కూడా తెలియదు. కాబట్టి అతనికి మిథ్యా అహంకారము, బుద్ధి, మనస్సు అవన్నీ కూడా నాశనం అయిపోయింది. సో ప్రహ్లాద్ మహారాజ్ కూడా అంతే. సో ఈ రకంగా ఎవరైతే భగవంతుణ్ణి ఆశ్రయిస్తారో వారికి బుద్ధి, మిథ్యా అహంకారం, మనసు అనేది కూడా నశించిపోతుంది. కాబట్టి అక్కడ చెప్పున్నారనమాట, అతను డైరెక్ట్ గా భగవంతుని లోకానికి సశరీరంగా వెళ్ళేదానికి అతను అర్హులైపోయారు. సశరీరంగా వెళ్ళేవారు చాలా తక్కువ మంది. ఎందుకు వారు సశరీరంగా వెళ్ళొచ్చు అని అంటే వారికి మిథ్యా అహంకారం అనేది వారికి ఉండదు. 7వ శ్లోకం. అథాత్రాపీతిహాసోయం శ్రుతో మే వరంతి పురా బ్రాహ్మణ దేవానాం అనుపృచ్ఛతాం. Translation: The history of the fight between the Lord as a boar and the demon Hiranyaksha was heard by me in a year long ago, as it was described by the foremost of the demigods, Brahma, when he was questioned by other demigods. This history of the fight between the Lord as a boar and the demon Hiranyaksha was heard by me in a year long ago, as it was described by the foremost of the demigods, Brahma, when he was questioned by the other demigods. So ఇక్కడ ఒకటి విదురుల వారు మైత్రేయుల వారిని అడుగుతున్నారు, అది మొదటి సన్నివేశం. అదే క్వశ్చన్ మళ్ళీ అడుగుతున్నారు, దాని గురించి మళ్ళీ చెప్తున్నారు.
ధ్రువ మహారాజ్. సో ధ్రువ మహారాజ్ కూడా చెప్తున్నారు, ఇదే సన్నివేశాన్ని, ఇదే ప్రశ్నని నాకు నారదల ముని వారు కూడా నాకు చెప్పారు అని. ఇది రెండో సన్నివేశం. ప్రశ్న మాత్రం అదే, ఒకసారి మళ్ళీ చెప్పండి, అసలు ఇంతకీ వరాహ రూపంలోని ఏ రకంగా భగవంతుడు అవతరించారు అనేది. మళ్ళీ ఇదే సన్నివేశం మూడోసారి బ్రహ్మని కూడా అడిగారంట ఇతర దేవీ దేవతలందరూ కూడా, ఒకసారి మీరే చెప్పండి, అసలు ఇంతకీ వరాహ రూపంలోని ఏ రకంగా భగవంతుడు అవతరించారు అని. సో దాన్ని చూసిన వారు ఎవరు? వరాహ రూపాన్ని కళ్ళతో వీక్షించింది ఎవరు? బ్రహ్మ మరియు తన పిల్లలందరూ కూడా. ఎస్, చెప్పండి. బ్రహ్మదేవుడు. బ్రహ్మదేవుడు, ఇంకా స్వయంభు మనువు అంటే వారి పుత్రులు. కరెక్ట్. 9 కుమారులు, రుద్రుల వారు అండ్ మిగతా 10 పుత్రులు, ప్రజాపతి, నెక్స్ట్ కర్దమముని, నెక్స్ట్ మను, శతరూప, వారందరూ కూడా వీక్షించారు. సో కాబట్టి వారిలోని అన్నిటికంటే ఉత్తమమైన వారు ఎవరు అని అంటే బ్రహ్మగారు. కాబట్టి బ్రహ్మగారిని అడుగుతున్నారు ఇతర దేవీ దేవతలు. సో అక్కడ బ్రహ్మగారు ఎక్స్ప్లెయిన్ చేశారు ఇతర దేవీ దేవతలకి. సో మళ్ళీ ఆ దీంట్లోనే నారదముని కూడా అక్కడ ఉన్నారు కాబట్టి నారదముని కూడా చూశారు. అది నారదమునిని కూడా అడిగారు ఇక్కడ ధ్రువ మహారాజ్. సో ధ్రువ మహారాజ్ కూడా చెప్పారు, ధ్రువ మహారాజ్ కూడా చెప్పడం అనేది జరిగింది. మళ్ళీ అట్ ది సేమ్ టైం అది మైత్రేయ ముని కూడా విన్నారు కాబట్టి మైత్రేయ ముని కూడా ఇక్కడ ఇతనితోని చెప్తున్నారు, సో విదురుల వారితోని. సో సేమ్ ప్రశ్న. 8వ శ్లోకం. దితిర్దాక్షాయణి క్షత్తర్మా రీచం కశ్యపం పతిం అపత్యకామా చకమే సంధ్యాయాం ృచ్ఛాయార్దిత. Diti, translation, Diti, daughter of Daksha, being afflicted with sex desire, begged her husband Kashyapa, the son of Marichi, to have intercourse with her in the evening in order to beget a child. Okay. So Kashyapa Muniki యొక్క భార్య ఎవరు అని అంటే, సో కశ్యప మునికి భార్యలు ఎంతమంది ఉన్నారు? 13 మంది. 13. సో దాంట్లో నుంచి కొంతమంది ఎవరు అని అంటే దితి మరియు అదితి, ఇంకా కూడా ఉన్నారు. సో దితి అదితి వారిద్దరూ కూడా యాక్చువల్గా దీంట్లోనే ఉన్నది, ఈ ట్రాన్స్లేషన్ లోనే ఉన్నది. సో ఎవరెవరికి ఎంతమంది పిల్లలు అని. ఓకే, సో దాంట్లోని దితీదేవికి మాత్రం పిల్లలు లేరు. సో పిల్లలు లేని దానివల్ల మిగతా దితి యొక్క అంటే మిగతా కో-వైఫ్స్ ఎవరైతే ఉన్నారో వారందరూ కూడా గర్భం ధరించి ఉన్నారు, లేకపోయినా వారికి పిల్లలు కలిగి ఉన్నారు. కానీ దితీదేవికి మాత్రమే పిల్లలు లేరు. సో దానివల్ల దితీదేవి దక్షుల వారిని అడిగారంట, నాకు కోరిక కలుగుతోంది, నాకు పిల్లలు కావాలి, కాబట్టి ఇది మీ యొక్క రెస్పాన్సిబిలిటీ, ఇది నాకు పిల్లల్ని ఇప్పించడము అని. సో కశ్యప అండ్ సన్ ఆఫ్ మరీచి. సో కశ్యపుల వారు దితి డాటర్ ఆఫ్ దక్ష being afflicted with sex desired begged her husband Kashyapa, the son of Marichi. మరీచి యొక్క పుత్రుడు ఎవరు అని అంటే కశ్యప ముని. సో యాక్చువల్గా కశ్యప ముని పేరు మీదనే కాశ్మీర్ అనేది పేరు కూడా వచ్చింది. ఎందుకనంటే కశ్యప ముని ఆ ఏరియాలోని తపస్య చేసేవారు. సో కశ్యప మునికి సో దితీదేవి ఎవరైతే దక్షుల వారి యొక్క పుత్రిక, సో ఆవిడ ఇది కశ్యపునితో పెళ్లి చేసుకుంటారు. ఆవిడ అడుగుతారనమాట, నాకు పిల్లలు కావాలి, కాకపోతే అది సాయం సంధ్యా వేళ. అది అటువంటప్పుడు యాక్చువల్గా
హస్బెండ్ అండ్ వైఫ్ కలవడం అనేది చాలా చాలా తప్పు. అసలు యాక్చువల్గా మనకి సెన్స్ ఇది కంట్రోల్ అనేది చాలా చాలా, ఇంద్రియ నిగ్రహణ అనేది చాలా చాలా అవసరం. సో ఇంద్రియ నిగ్రహణ ఎవరైతే కంట్రోల్ చేసుకోగలరో వారికి బ్రహ్మచర్యము అనేది ఉత్తమమైన మార్గం. ఎందుకు అనంటే ఆ రకంగా కంట్రోల్ చేసుకొని వారు భగవత్ చింతన, భగవన్ నామ స్మరణ, జపము అనేది చేశారు అని అంటే వారికి దాని యొక్క ఫలితం ఇంకా ఎక్కువ వస్తుంది ఇంద్రియ నిగ్రహణతో చేసిన దానికి. ఎవరైతే ఇంద్రియ నిగ్రహణ చేసుకోలేరో అటువంటి వారు కనీసం నరకలోకానికి వెళ్లకుండా ఉండేదాని కోసమని మనకి వేదాలలోని చెప్పిన ఒక చిన్న ఎక్సెప్షన్ ఏంటి అని అంటే లీగల్లీ పెళ్లి చేసుకోవడం. పెళ్లి అనేది చేసుకున్నారు అని అంటే వారి భార్యతో పాటు ఉండేదానికి వారికి అవకాశం లభిస్తుంది. అది ఎందుకోసం అని అంటే చెడు మార్గంలో వెళ్లకుండా ఉండేదానికండి. అండ్ అది కూడా భార్యతో పాటు కలిసి ఉండడం అని అంటే వారు ఇష్టం వచ్చినట్టుగా బాహ్య ప్రపంచంలో ఉన్న వారిలాగా ఆ రకంగా కలయిక అనేది చేసుకునేదానికి కాదు. వారు కూడా కలిసేది ఎందుకు కలవాలి అని అంటే ఒక భక్తితోని కలిగిన పుత్రిక గాని పుత్రుణ్ణి గాని కనేదాని కోసం అని మాత్రమే, ఆ ఉద్దేశ నిమిత్తమే వారు కలవాలి. అది ఎక్సెప్షన్ ఉన్నది. సో అది కాకుండా ఇంకేది కూడా ఎక్సెప్షన్ లేదు. సో అందుకోసమని మనకి శ్రీమద్ భాగవతంలోని ఎస్పెషల్లీ సనాతన ధర్మంలోని భార్యని బెటర్ హాఫ్ అంటారు. వారిని పూజనీయులు. భార్యలు, భార్య అనేవారు భర్తకి పూజనీయులు. సో ఎందుకు పూజనీయులు అని అంటే వారు మంచి భక్తి మార్గంలో ఉండేదానికి భర్తకి సహయోగం చేసేదానికోసమని భార్య పనికొస్తారు. వారికి చెడు మార్గంలో వెళ్ళనీయకుండా కాపాడుతారు భార్యలు. కాబట్టి మన సనాతన ధర్మంలోని భార్య అనేవారికి చాలా గొప్ప విశేషమైన పదవి అనేది ఉన్నది. మీరు అందుకోసమే చూడండి, ఏ దేవీ దేవతనైనా చూడండి, వారు వారి భార్యకి చాలా రెస్పెక్ట్ ఇస్తారు. శ్రీరామచంద్ర ప్రభు వారు సీతాదేవికి చాలా రెస్పెక్ట్ ఇచ్చేవారు. శివుల వారైతే ఏకంగా అర్ధనారీశ్వరుడు అంటారు. అతని శరీరంలోనే సగభాగం ఇచ్చేశారు. సో ఈ రకంగా ఈవెన్ కృష్ణుడు ప్రతి ఒక్క రాణి కోసమని ఒక మహల్ కట్టించారు. ప్రతి ఒక్క రాణితో పాటు ఇండివిజువల్ గా అతను ఉండేవారు. ఒకరితో పాటు ఉన్నారంటే ఇంకొకరితో పాటు లేను అన్నట్టుగా కాదు, ప్రతి ఒక్కరితో పాటు ఉండేవారు. సో ఈ రకంగా ప్రతి దేవీ దేవత కూడా తన భార్యకి అంత విలువ ఇస్తారు. తొమ్మిదవ శ్లోకం. ఇస్వాగ్ని జిహ్వం పయాసా పురుషం యజుషాం పతిం నిమ్లోచతి అర్క ఆసీనం అగ్ని అగారే సమాహితం. Translation: The sun was setting and the sage was sitting in trance after offering oblations to the Supreme Personality of Godhead Vishnu, whose tongue is the sacrificial fire. The sun was setting, the sage was sitting in trance after offering oblations to the Supreme Personality of Godhead Vishnu, whose tongue is a sacrificial fire. Purport by Srila Prabhupada, Jai Srila Prabhupada. Fire is considered to be the tongue of the personality of Godhead Vishnu, and oblations of grains and clarified butter offered to the fire are thus accepted by him. That is the principle of all sacrifices, of which Lord Vishnu is the master. In other words, the satisfaction of Lord Vishnu includes the satisfaction of all demigods and other living beings. So, భగవంతుని యొక్క నాలుక అగ్నిదేవుడు. అగ్ని లోపల ఏది మనం వేసినా సరే కూడా, లేక ఏది పడినా సరే కూడా భగవంతుడికి చేరుకున్నట్టే. అందుకోసమనే ఏదైనా ఇంట్లోని మీరు గృహప్రవేశం చేసేటప్పుడు పాలు పొంగిచ్చడం అంటారు. పాలు పొంగిచ్చేటప్పుడు మామూలుగా అయితే గ్యాస్ స్టవ్లు వాటి మీద వేయరు. కిందన కర్ర పుల్లలతోని అగ్ని వెలిగించి దాని మీద పాల గిన్నెని పెడతారు. ఆ రకంగా పొంగిన పాలు అగ్నిలోని పడుతుంది అంటే భగవంతుడికి చేరుకున్నట్టుగా.
భగవంతుడి నేలకి చేరుకున్నట్టుగా. ఏదైతే భగవంతుడి దగ్గరికి చేరుకుంటుందో అది భగవంతుని యొక్క, దాని తర్వాత మిగిలినటిది అది ప్రసాదం అయిపోతుంది. మరి అందుకోసమనే మన సనాతన ధర్మంలోని కూడా ఎవరైనా శరీరం త్యాగం చేసేస్తే వారిని అగ్నిలో ఆహుతి ఇస్తారు. ఎందుకనంటే వారు భగవంతుడి దగ్గరికే చేరుకుంటారు అని. వారి శరీరం అంతా వారిని అగ్నికి అర్పించేశారు, అంటే భగవంతునికి పంపించేసినట్టుగా అతన్ని. సో ఈ రకంగా నారాయణుడి దగ్గరికి చేరుకుంటారు అని. సో ఈ రకంగా మనం కూడా అగ్నిలోని, అందుకోసమే నెయ్య ఇతర భగవంతునికి వారు ఏదైనా సరే కూడా ఆహుతి ఇవ్వాలనుకుంటే అవన్నిటినీ కూడా యజ్ఞకుండంలోని వేస్తారు. ఆ రకంగా ఎవరైతే చేస్తారో అది పూర్ణాహుతి అని అంటారు. ఆ పూర్ణాహుతి నెయ్యితో పాటు వేసినప్పుడు అది భగవంతుడికే చెందుతుంది. సో ఆ రకంగా భగవంతుడికి చెందినప్పుడు భగవంతుడు దాన్ని స్వీకరిస్తారు. సో మనకి ఈవెన్ భగవద్గీతలో చెప్పున్నారు, యజ్ఞశిష్టాసనాసంతో ముచ్యంతే సర్వకిల్బిషై భుంజతే అగం పాపం ఏ పచంతాత్మ కారణాత్. భగవంతుడికి అర్పించకుండా ఏదైతే మనం స్వీకరిస్తామో అది కేవలం పాపమే. కాబట్టి ప్రతిదీ భగవంతుడికి అర్పించుకోవాలి. ఆ రకంగా సర్వము భగవంతుడికి అర్పించుకున్న వారు నిజమైన భక్తులు. సో కాబట్టి అక్కడ తను ముని, కశ్యప ముని, ఆయన తపస్సు చేస్తున్నారు. భగవంతుడికి అతను సాష్టాంగ దండవత్ ప్రణామాలు చేస్తున్నారు. సో ఇక్కడ చెప్పబడింది ఏంటి అని అంటే, భగవంతుడికి ఏదైనా సరే కూడా మనం అగ్నిహోత్రంలో మనం అర్పించామనంటే అది భగవంతుడి దగ్గరే చేరుకుంటుంది. ఇప్పుడు మీది ఎన్నో శ్లోకం దాకా చదివారు? హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ. 14th శ్లోక అయింది ప్రభుజీ. ట్రాన్స్లేషన్ పర్పస్ చేయాలి ప్రభు. సరే, సో అయితే మనం ఇక్కడితో విరామం తీసుకుందాం. రేపు 10వ శ్లోకం చూద్దాం. వంశకల్పతరుభ్యశ్చ కృపా సింధుభ్యో పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో.